أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الفلاح. ভালা আছো? লাইভ কররা নি? হয়, হয়। আচ্ছা। কিতা খবর? حي على الفلاح. না, ভালা। حي على الفلاح. الله أكبر، الله أكبر. না, না, ও তারে তুলরা। ও, এ তুলিয়া দেও। ও তারে তুলিয়া দেও। না, আই বুঝতে গিলা লাগে, আজান শেষ হয়ে যাও। এ সবটা দিব। কিতা হইছে? ঘটনা কিতা? কিতা রে ভাই সাহেব, বড়ই চলের নি? বড়ই চলের নি? ইটা কোন জাগার বড়ই? জান নি, গাছর নি না কিতা? ইটা বুলে গাছর বুলে বড়ই। গাছর নি? দূর। কি কিতা কয়? আর বেটকুটা? গাছর নি? সবটা গাছর? আচ্ছা, আচ্ছা, আচ্ছা। কত করি চলে বড়ই? বড়ই কত করি? তো মাইনষর জিফরা পানি না লাইলিবা বড়ই দেখাইয়া। আর ইটা কত? ইগুয়ার দাম বেশি নি? 25 আর নু। কাঁচাটা কত? কাঁচাটা 60 টাকা। 50 টাকা রাখা কেজি দে। ওই, দেও 1 কেজি বেটা। যাই হোক, আমরা আছি টুকের বাজারে। টুকের বাজারের একটি ভিডিও দিচ্ছি আপনাদেরকে। অবশ্যই গাছের টেঙ্গা বড়ই, বড়ই দেখে অনেকের জিহ্বায় পানি আসে, সেটা। আর সবজির শেষ সময় এখন, ধীরে ধীরে সবজি শেষ হয়ে যাচ্ছে। কিতা বা, বিচি কত করি বেচরায়? 140। এটা দেশি, এটা সিলেটি, সিলেটি বিচি নি? ও, 140। কিতা কও, ভালা আছো তো? এটা তো শাক কিতা দেশি নি না হাইড্রোলিক? এটা শাক না তো, এটা ওটা, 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 ওটা। এটা ধনিয়া পাতা। ও, ধনিয়া পাতা, ধনিয়া পাতা। জি, জি। ধনিয়া পাতা কত করি বিকের এখন, অস্তা নি? কেমন অস্তা? 30 টাকা কেজি। এটা অস্তা আছে। সবজি কিতা আর কেমন থাকবো? মেঘ নু পড়ি যার। না, না, তরকারি তো কমি যায়। ওই। যাই হোক, আজকে টুকের বাজার আছি আমরা। টুকের বাজারের কাঁচা সবজি বাজার। শাক, পেঁয়াজির ডুঙ্গি অনেক বেশি। পেঁয়াজির ডুঙ্গি কত করি? পেঁয়াজির ডুঙ্গি? পেঁয়াজির ডুঙ্গি আপনার 15 টাকা। 15 টাকা নি এটা? এটা কতখান? 1 কেজি হয় নি? না, কিছু কম আছে এখন। কিছু কম আছে না নি? যাই হোক, এলাকার সবজি এগুলো সব, আশপাশ এলাকা থেকে এই সবজিগুলো আসে। আসলে বৃষ্টি পড়লেই সবজির দাম বেড়ে যাবে, সবজি কিছু কমেও যাবে। কিতা বা? আছো নি তুমি ভালা? কিতা কররায় ওরা? বিকের না নি? ও, এখন তো মেঘ পড়ি যার, এখন সেরা অইবো নি আর। ভালা আছইন নি? টমেটো কত করি বিকের? দাম বাড়ি গেল না কিতা লাগে? একটু বাড়ায় খুশি না কিতা লাগে? খেতর নি, খেতর? আচ্ছা, আচ্ছা, যাই হোক। যাই হোক, টমেটোগুলো 25 টাকা। ইনো কয় কেজি অইবো? তো আপনার এইটা দিতে বলেন তো 10-15 কেজি। 10-15 কেজি, না নি? ইটা কিতা? ইটা হরাস আপনার। হরাস কিতা বেশি খাইন নি? হরাস ইটা ভাজি খাইন, তরকারিও খাইন। আচ্ছা নি। বেশি, বেশি, বেশি। আর মূলা কিতা, মূলাও দিরায় নি তুমি? মানষে মূলার বাস ডরায়, তুমি মূলা দেও কেনে মানষে? দৌড় মিয়া। আর যার বাসে ডরায়। না, না, আসে বাস দিলে মানষে ডরায়, মূলা দিলেও ডরায়। মানষরে মারিয়া কয় না নি, বাস দিছি, মূলা দিছি, ও বার দিলে মূলা। কিতা অইছে? আ করি চাইরায় নি, মূলা দিও না, মানে মানুষ অইতা না আর। ও তাইনর বউর ফোন আইছে অখন তাইনর। যে বিজি রইবো শোনা তুমি। কিতা রো, তুমি কিতা লইয়া আইলায়? কই বাড়িত ফোন আইছে নি? ও, মূলা দেও কেনে মানষরে? দূর বেটা, মূলার বাস দিলে মানুষ আর কান্দা পাইতো নায়। মূলার বাস আরো বালা নি? আচ্ছা, আচ্ছা, এটা নিজর নি? নিজর ঘরর নি? আচ্ছা, রবো শোনা। মামা কিতা রবো, চলের নি? আচ্ছা, আচ্ছা, ইটা তো দেখি হকল আগা লই আইছো রবো। ইটা তো শহরো বালা চলে। যাই হোক, কিতা রবো, আছো নি বালা? সবজি চলের কম না কিতা? কেনে? সব পচা নি মাল? যাই হোক, ঐতিহ্যবাহী টুকের বাজার, সবজির সমাহার, দেশি সবজি পাওয়া যায় খুব বেশি বেশি। আমরা আপনাদেরকে দেখাচ্ছি যে দেশি সবজি খেতে হলে টুকের বাজার আসতে হবে, কারণ আশপাশের সবজি এগুলো। কিতা রবো, তুমিও মূলা দিরায় নি মানষরে? ইয়া, মানে মূলার বাস মানষে ডরায়, মূলা দেও কেনে? না, না, মূলা দিও না, মূলা দিলে মানুষ আর কান্দা পাইতো নায়। সকল ফটো উটো তুলি দেয় নি, ওই, মূলা উলা। ই কিতা লইছো? পুরি। কার লাগি? ও নৌকা খাইবা লাগি। বেটির লাগি নি? হাই গো, হাই। কিতা খবর? কিলা চলের? সবজি আর কেমন মিলবো? আর কেমন মিলবো সবজি? মেঘ নু পড়ি যার। মেঘ বাদে তো আস্তে আস্তে কমবো। সবজি তো আছে প্রচুর, না নি? দাম, ইটা ডেঙ্গা কত করি আটি? আটি নি? আচ্ছা নি। বাঘর বাচ্চা কত করি ইটা? তে দেখি ওটা মাথা চাই দেখি আটতো পারে নি। আটাতে? ওই একলা, একলা আটি আইতো, তুই আচ্ছা, ওগু বাঘর বাচ্চা অইলে তো আটতো অইবো। ওগু নি বাঘর বাচ্চা, ওগু? তে তুই নু কস বাঘর বাচ্চা। তে ইটা বাঘর বাচ্চা অইবো কিলা? হ্যাঁ? খালি আদুম সুদুম মাত মাতিস না, বুঝছস? গুয়া, গুয়া রাইছস। মানষে কিতা কয়? বিচার দেখ দে, না দে। লাল শাক আছে নি এবো? দাম কম নি অখন? 2 টেকা আটি। এক গাইট বান্ধিলা আমার লাগি। ওই, আমার লাগি এক গাইট বান্ধিলা। 10 টেকা। ওটা কিতা বাউত্তা নি? ওটা বাউত্তা এক গাইট দে, ওটা এক গাইট দে, আর ওটা এক গাইট দে। ইটা কিতা? বাউত্তা এক গাইট দে, আর ওটা এক গাইট দে। দে, বলাই বলাই দে, দুই বেগো বান। বান্ধিলা, আমি লইয়া যাইমু। না বে, যাইতাম কি, যাইমু কি আমি? তো যাই হোক, আসলে বাউত্তা শাক খুব ভালো শাক, ইটা শরীর স্বাস্থ্যর লাগি বালা, বালা। আপনারারে আমরা দেখাইরাম শাকর বালা দেখি দিস, প্রচুর শাক, দেরা নি। আর দেশি দেশি, দেশি খাবার। আচ্ছা, আচ্ছা, আচ্ছা। আচ্ছা, এরপরে? এরপরে কিতা? ইতা ঘরর তাইন করছো নি না নিজে করছো? ঘরর নিজে করছো নি, তাইন করছো নি না নি? ও, কিলা চলের তে? ওলা চলের, জেলা বাজারে খার ওলা। যাই হোক, প্রিয় দর্শক, ঐতিহ্যবাহী টুকের বাজার, টুকের বাজারের বর্তমান অবস্থা এবং পরিস্থিতি আমরা তুলে ধরছি। বিশেষ করে সবজি বাজার থেকে সবজি খুবই বেশি পাওয়া যায়, আশপাশ এলাকার সবজি পাওয়া যায় অনেক বেশি। টমেটো কত করি লাগা? 25, 30। না, না, কমাইয়া কও। ও মুরব্বি, টমেটো কত করি? দেশি নি, দেশি? 18 টেকা করি দিমু, সবটিন দিলাইবা আমারে, অইবো নি? অইলে মাফো কলটিন। হ্যাঁ? হাছাউ কইরাম, ঢং করাম না। বিকক দে। আমারে দিলা অইলে 20 কেজি। যাই হোক, হ্যাঁ? পুরাইয়া কত? না, 18 করি অইলে দিলাম আমারে। আর বাদগুন ফালাইয়া দিবায়। প্রিয় দর্শক, সিলেটের ম্যাগাজিন টিভি থেকে আমরা সরাসরি আপনাদের কাছে উপস্থাপন করছি সবজির বাজার বা সবজির সমাহার। এখান থেকে সরাসরি আপনাদের কাছে তুলে দিচ্ছি। আসলে আমার প্রবাসী ভাই বোনেরা যারা আছেন, তারা এই যে সবজির বাজারটি অনেক পছন্দ করেন এবং কসকসা সবজি দেখে তারা অনেকটা আনন্দিত হন, কারণ এই সবজিগুলো অনেক ভালো লাগে, কারণ সবজি মানুষের স্বাস্থ্যের জন্য ভালো। চাচা, ইতা খেতর নি বা? কোন জাগার? লোয়া। কত করি? কথা খেতর নি? ইতা কত করি বেচরায়? 1 কেজি নি না কম? তা ইটা করি মনে বান্ধিলেন নাকি ইটা? ইটা করি। যাই হোক, প্রিয় দর্শক, আমরা আপনাদেরকে এই ভিডিওটি উপস্থাপন করছি সিলেটের ম্যাগাজিন টিভিতে। আশা করি আপনাদের সকলের ভালো লাগবে এবং আপনারা দেশে বিদেশে যে যেখানে আছেন, যেভাবে আছেন, অবশ্যই ভালো থাকবেন। সিলেটের ম্যাগাজিন টিভির সাথে থাকবেন। সিলেটের টুকের বাজার, সবজির বাজার, আমরা সেই সবজির বাজার আপনাদের কাছে সরাসরি উপস্থাপন। কেমন চলের বা শাক? ইটা দেশিটা নি? জি। দেশি নি? জি। কত করি আটা? 20 টাকা। বেশি অই যায়। একটা 10 টাকা বেচিলাই, কিতা বাজার। 10 টাকা করি বেচিলাও নি? একটা বেচিলাই মাঝে। যে হলো বে। না জানি। যাই হোক, প্রিয় দর্শক, আমরা আপনাদেরকে দেখেন কি সুন্দর সুন্দর সবজি, কি সুন্দর সুন্দর ধনিয়া পাতা সহ সব ধরনের দেশি আইটেম আছে, আপনারা অবশ্যই দেখেন। ইতা এখন না সুন্দর না, ইতা বালা, ইতা পয়লা সুন্দর লাগছে। অখন কি সুন্দর নায়, এখন তো ফালাই দিস মরে দে। না, না, ফালাই দিস না, ইটা তেল অই গেছে। দেশি নি? 40 টাকা অইছে। আর ইটা? 40 টাকা অইছে, তেল অইছে না। দাম অই গেছে নি? হ্যাঁ। তে তো মাল মারিচ্ছ রে বা। হ্যাঁ, মাল মারিচ্ছি। তে তো আমার চাচি খুব খুশি অইবা। হ্যাঁ, ভালা খুশি। এবার চাচির লাগি ক্রিম একটা নিও, বালা ক্রিম। পন্স, পন্সর ক্রিম নিও, বুঝছো নি? অয়, অয়। যাই হোক, আপনাদেরকে আমরা দেখাচ্ছি টুকের বাজারের যে আশপাশ দোকানের অবস্থা এবং পরিস্থিতি, সেগুলো আপনাদের কাছে তুলে দিচ্ছি। আশা করি আপনাদের ভালো লাগবে। তো যাই হোক, সবাই ভালো থাকবেন, সুস্থ থাকবেন, নিরাপদে থাকবেন, সিলেটের ম্যাগাজিন টিভির সাথে থাকবেন। আর শাকসবজির দাম এখন বাড়ছে না কমছে? কিছুটা বেড়েছে। বাড়ছে নি? হয়, শাকসবজির দাম ধীরে ধীরে বাড়তেছে। আপনারা যারা স্টক করবেন, নিয়ে রাখবেন, ফ্রিজে রেখে দেন। তো আজকের টুকের বাজারের এই ভিডিওটি কেমন লেগেছে কমেন্ট করবেন, শেয়ার করবেন, সবাইকে দেখার সুযোগ করে দিবেন। ধন্যবাদ আপনাদের সকলকে। নিরাপদ এবং ভালো থাকার আহ্বান জানাচ্ছি। সাথে ছিলাম আমি আমর হোসেন সাগর। আবারও কথা হবে, দেখা হবে। আল্লাহ হাফেজ। কিতা বা, আছো নি? ইতা কি জাত শাক আনছো তে? ডুলা শাক নি না কিতা? না ই শাক? না ডুলা শাক না কিতা কইতা আগে? এই শাক, এই শাক। ইতা কিলা কেজি নি? ইটা ও বাগা হিসাব। বাগা কত? বাগা 50 টাকা। আর টমেটো কত? টমেটো 30 টাকা। ঠিক আছে রে বা, শোনা লাগাইছো সুপ। তো প্রিয় দর্শক, এই ভিডিওটি এখানেই শেষ করে নিলাম। আরে ভাই, হুনো তে, শীত লাগি গেছে নি? ঠান্ডা লাগি গেছে নি? কেনে, গোয়ালাবাজার কিতা? কিতা বা, ভালা আছো নি? আচ্ছা, ও তো আছি। ধন্যবাদ আপনাদের সকলকে, আল্লাহ হাফেজ।